రూఫ్ గార్డెన్ మిత్రులకు స్వాగతం. ఈరోజు మనము వర్షాకాలం వస్తుంది కాబట్టి మన రూఫ్ గార్డెన్లో తీసుకోవాల్సిన జాగ్రత్తల గురించి మనం ఫస్ట్ తెలుసుకుందాం. ఫస్ట్గా మనము మన రూఫ్ గార్డెన్లో ఉన్నటువంటి ఎండుటాకులు కానీ, నెక్స్ట్ ఎండుటాకులు కానీ, కొమ్మలు కానీ, మరియు తీగలు కానీ అన్నీ కలెక్ట్ చేసుకొని మనము పక్కకు పెట్టేసుకోవాలి. ఈ సీజన్లో అవి కనుక మనకు ఉన్నట్టుంటే మొత్తం మన డ్రైనేజ్ సిస్టానికి అడ్డంగా పడిపోయి మనకు రూఫ్ గార్డెన్ నుంచి వాటర్ బయటికి వెళ్ళకుండా మనకు చాలా ఇబ్బంది పెడతాయి. కాబట్టి అవి ఫస్ట్ కలెక్ట్ చేసుకోండి. నెక్స్ట్ వచ్చేసే వరకెల్లా ఈ మన కుండీల్లో ఉన్నటువంటి మట్టి మరియు గ్రో బ్యాగ్స్లో ఉన్నటువంటి మట్టిని మీరు ఒక 2 నుంచి 3 డేస్ వరకు మీరు ఎండబోయండి. ఎండబోస్తే దాంట్లో ఏదైనా పురుగులు కానీ ఏమైనా ఉంటే చనిపోతాయి. కాబట్టి అది మీరు ఫస్ట్గా అదొక పని చేయాలి. నెక్స్ట్ మన డ్రైనేజ్ సిస్టమ్, వాటర్ రూఫ్ గార్డెన్ నుంచి కిందికి పోయే డ్రైనేజ్ సిస్టమ్ కరెక్ట్గా ఉన్నదా లేదా అనేది ఫస్ట్ మనము చూసుకోవాలి. అది చాలా ఇంపార్టెంట్. ఇలా చూసిన తర్వాత మనము ఈ ఎండబెట్టిన మట్టి ఉంటుంది కదా, వాటిలో మనము పశువుల ఎరువు కానీ, వర్మీ కంపోస్ట్ కానీ, లీఫ్ కంపోస్ట్ కానీ మీరు మిక్స్ చేసి ప్లస్ వేపపిండి ఈ మూడుని మిక్స్ చేసి పెట్టుకోండి. అలాగే పెట్టుకున్న తర్వాత ఇప్పుడు ప్రతి కుండికి డ్రైనేజ్ సిస్టమ్ ఉంటుంది. కుండికి కానీ గ్రో బ్యాగ్ కానీ డ్రైనేజ్ సిస్టమ్ ఉంటుంది. ఈ డ్రైనేజ్ సిస్టమ్ కనుక మనకు సరిగ్గా లేకపోతే మనకు వర్షాకాలంలో ఆ కుండీల్లో కానీ బ్యాగ్స్లో కానీ నీరు నిలబడిపోయి అవి మనకు డ్యామేజ్ అయ్యే అవకాశం ఉంటుంది. చెట్లు కుళ్ళిపోయి, వేర్లు కుళ్ళిపోయి చనిపోయే ప్రమాదం ఉంటుంది. కాబట్టి మీరు ఆ రంధ్రాలన్నీ క్లీన్ చేసి పెట్టుకొని వాటికి కొబ్బరి టెంకాయ చిప్ప ముక్కలు కానీ లేదా టైల్స్ ముక్కలు కానీ పెట్టేసి అడ్డంగా పెట్టేసి వాటికి డ్రైనేజ్కి అడ్డంగా పెట్టి మట్టి నింపేసుకోండి. నింపే ముందు ఇంకొక సూచన, మీరు అడుగు భాగంలో మనము కలెక్ట్ చేసుకున్న ఎండుటాకులు వాటిని ఒక లేయర్గా వేయండి. అడుగు భాగంలో జస్ట్ ఒక 1 ఇంచ్ మందం వేసి వాటిపై నుంచి మట్టి పోయండి. ఇలా పోయటం వలన మనకు అడుగున ఉన్నటువంటి లీఫ్ ఆకులు మొత్తం డీకంపోస్ట్ అయిపోతాయి. మనకు తర్వాత మన చెట్లకు అది ఎరువుగా కూడా పనికొస్తుంది. దానివలన మన మొక్కల యొక్క ఏర్లు కూడా మంచిగా ఫ్రీగా ఎటంటే అటు మట్టిలో పోయే అవకాశం ఉంటుంది. ఈ విషయాన్ని కూడా మీరు గుర్తుపెట్టుకోండి. ఇలా చేసుకున్న తర్వాత నెక్స్ట్ మనము చూడాల్సింది వచ్చేసి, మనకు ఆల్రెడీ లాస్ట్ ఇయర్ మనకు వంగ చెట్లు కానీ, నెక్స్ట్ ఇంకా వేరే ఏ చెట్లు కానీ మనకు ఉన్నటువంటి చెట్లకు మనము వాటికి సపోర్టింగ్ ఇవ్వాలి. సపోర్టింగ్ ఇవ్వడం వలన మన మొక్కలు డ్యామేజ్ కాకుండా ఉంటాయి. ఈ వర్షాకాలం వచ్చేసే వరకల్లా ఈ గాలిదుమారాలకు మొత్తం పడిపోతాయి. ఆల్రెడీ నా మొక్కలు కొన్ని అలాగనే పడిపోయినాయి, అయినా కట్టినా కూడా పడిపోయినాయి, కొన్ని ఊడిపోయి గాలికి. ఇలా మనకు ఒక కర్ర కాకుండా 2 కర్రలు కుండీలో పెట్టేసి అటువైపు ఇటువైపు వాటికి మనము తాళ్ళతో కట్టేస్తే అది మనకు చెట్టు ఏర్ల కాడికి కదలకుండా ఉంటుంది. లేకపోతే వర్షాకాలం ఒక్క కర్ర కడితే 1 సైడ్ పడిపోయే ప్రమాదం ఉంది. అలా పడిపోవడం వలన చెట్టు ఎదగదు. కాబట్టి వాటిని ఏర్లు కదలకుండా మనం గట్టిగా ఫిక్స్ చేసుకుంటే మనకు అది డ్యామేజ్ కాకుండా మొక్కలు ఉంటాయి. కాబట్టి ఈ విషయాలను మీరు దృష్టిలో ఉంచుకొని రూఫ్ గార్డెన్ మీద ఈ జాగ్రత్తలన్నీ తీసుకోండి.
థ్యాంక్ యూ. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్, share and comment, like. Thank you.